హాయ్ ఫ్రెండ్స్, చిలుకలు మనుషుల మాటలు అనుకరించగలని అందరికీ తెలుసు. కానీ అవి కేవలం మాటలు రిపీట్ చేయటమే కాదు, మనుషుల్లాగే పేర్లు కూడా ఉపయోగించే అవకాశం ఉందని తాజా అధ్యయనం చెబుతోంది. ఈ ఇంట్రెస్టింగ్ స్టడీలో సైంటిస్ట్స్ ఏం కనుగొన్నారో ఇప్పుడు తెలుసుకుందాం. ఈ అధ్యయనం అమెరికాలో యూనివర్సిటీ ఆఫ్ నార్థర్న్ కొలరాడోకు చెందిన పరిశోధకులు నిర్వహించారు. అధ్యయన ఫలితాలు PLOS-1 జర్నల్లో ప్రచురితమయ్యాయి. అడవుల్లో చిలుకలు కాకుండా మనుషులతో కలిసి నివసించే పెంపుడు చిలుకలపై పరిశోధకులు దృష్టి సారించారు. పరిశోధనలో భాగంగా 880కి పైగా పెంపుడు చిలుకలకు సంబంధించిన వాయిస్ రికార్డింగ్స్ కూడా వారు విశ్లేషించారు. వాటిలో 413 రికార్డింగ్స్లో పేర్ల వినియోగం కనిపిస్తే 88 సందర్భాల్లో చిలుకలు ఒక నిర్దిష్ట వ్యక్తిని లేదా జంతువును గుర్తించేందుకు పేర్లు ఉపయోగిస్తున్నట్టుగా ఆధారాలు లభించాయి. ఈ ఫలితాలు చిలుకలు కేవలం వినిపించిన మాటలు అనుకరించడం మాత్రమే కాకుండా కొన్ని పేర్లు నిర్దిష్ట వ్యక్తులతో అనుసంధానం చేస్తున్నాయని సూచిస్తున్నాయి. అంటే అందరూ మనుషులే అన్నట్టు కాకుండా ఒక ప్రత్యేక వ్యక్తిని గుర్తించేందుకు ఒక ప్రత్యేక పేరు ఉపయోగించే అవకాశం ఉందని సైంటిస్టులు భావిస్తున్నారు. అధ్యయనంలో మరో ఆసక్తికర విషయం కూడా బయటపడింది. కొన్ని చిలుకలు తమ సొంత పేర్లను పదే పదే పలుకుతూ ఇతరుల దృష్టి ఆకర్షించేందుకు ప్రయత్నిస్తున్నట్టుగా పరిశోధకులు గుర్తించారు. దీంతో చిలుకల పేర్లు వివిధ సామాజిక సందర్భాల్లో వేరువేరు విధాలుగా ఉపయోగించే సామర్థ్యం కలిగి ఉండవచ్చని తెలుస్తోంది. అయితే ఈ పేర్ల వినియోగం మనుషుల పేర్ల వ్యవస్థతో పూర్తిగా పోల్చలేమని పరిశోధకులు అంటున్నారు. ఎందుకంటే చిలుకలు ఆ పేర్లు ఏ ఉద్దేశంతో ఉపయోగిస్తున్నాయో ఇంకా పూర్తిగా అర్థం కాలేదని వారు పేర్కొన్నారు. అయినప్పటికీ ఈ అధ్యయనం చిలుకల తెలివితేటలు, జ్ఞాపక శక్తి, సామాజిక సంభాషణ సామర్థ్యాలపై కొత్త అవగాహన అందిస్తోంది. ముఖ్యంగా తమ ముందులేని వ్యక్తులకు కూడా పేర్ల ద్వారా సూచించే సామర్థ్యం వాటికి ఉండొచ్చనే సంకేతాలు లభించాయి. చూస్తారుగా, చిలుకలు కేవలం మాటలు అనుకరించే పక్షులు మాత్రమే కాకుండా పేర్లు గుర్తించి ఉపయోగించే సామర్థ్యం కూడా కలిగి ఉండొచ్చని ఈ అధ్యయనం సూచిస్తోంది. జంతువుల సంభాషణ ప్రపంచంలో ఇంకా ఎన్నో రహస్యాలు దాగి ఉన్నాయని, వాటిని ఛేదించే ప్రయత్నంలో శాస్త్రవేత్తలు కొత్త కొత్త విషయాలు వెలుగుతీస్తూనే ఉన్నారు. ఈ ప్రత్యేక కథనంపై మీ అభిప్రాయాలు కామెంట్ ద్వారా తెలపండి. వీడియో నచ్చితే లైక్ చేసి ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.